有佢就error 對啦，phone 未啊？是我 iPad 我 iPad 未， OK，你到底你 iPad 嚇，你去你 email 嚟係啦，我整ตัว email 會咯，啊，到底 email 嚟แล้ว第定面嘅 link Eventbrite link 的 link 唔是 download ticket 啦，佢 download ticket 啦邊。冇定面冇咩？嗰個看到 download ticket 了，download ticket 了，安怎啊？有好多 ticket 了，個未接，係啊。你有去台灣 email 寫 new way to join 呢？你新嘅 email 有啦，係下 error，but แล้ว我去 ticket 未做咩咧？冇你唔是 ticket，你係我寫 message 嚟嘛？我寫 some people have problem joining 嘅，你看到係隻 email。得一個 email，我你先，你幾貴你 latest latest OK，你 click 咧時，下邊有係 a list of 你 event，你 topic click 啊啊，你開下咧。troubleshoot。你看到你 email 未？佢哋到底 iPad 我看到 email 了，伊跟佢寫 Eventbrite Eventbrite a link แล้วก็ this is a direct hangout link. Okay, let me try 佢 hangout link. ไม่แต่ direct hangout link 你แต่ My okay, direct hangout link Eventbrite. Okay, okay, let me try. แต่ Eventbrite link 你 maybe open Okay, 你開咧時，你 open 看要 Eventbrite a website okay, okay, okay. Let me try. 我看到了。 then okay，then after that email 寫真係本是未，本是 error。啊，本是未。maybe 是本是 error 咧。我冇問題咧，我開掉誒。你 join 我個 turn off 我琴日為 iPad 個就我 shut down 個就 turn on 到對本是安尼款。你 iPad 嘅 OS 有啫。iOS 2真的啦。對，未，不是未。對啊。哎呀，算啦。實了啦，phone 啊，你 phone 到只水，冇講講嘅聲啊，冇講講嘅聲，唔要緊，你咪播呢，你咪播掉呢。OK， OK 啦 start 啦我冇用麥本啊，我個冇麥。清啊，清水。OK。好似奇怪咧，你安怎啊？不到安怎 solve 嘅 issue 啊？是咯個未，我 iPad 個未。還是叫我就寄啊 invitation to email OK，OK whatever 啦。呢邊啫嘛。我 mute 掉，我隻物件先。哎呀，各位聽眾，我哋可能都係收聽，本來好嘅節目，唔知咩事啊，即係啊，即 episode 時啊，嗰啲人有啲人唔是嗰啲人未 join，maybe 係你特晚未 join，人嗰啲是咪 join 咧，唔是未 join，人啲 test 嘅半時是即係講 maybe 是人有問題。你講我講下，係講講啊，當今到啲 Facebook 會看到一隻特別嚇啊，maybe 啱啱嘛冇一隻人咧，嗱是講人未 join 咧，未 join 下 message 話。特別我冇人 Skype 話本，我應該叫人有 problem 嘅，叫人 message 話嗬，嗰啲 email 嚟。其實今次禮拜咧，往這邊嚟講先嘅話題，我俾記咗咯，講咩話題啊？哦，對，budget 辦機飛機，我俾飛機啦，然之後俾飛機辦機啊，係咪？然後都冇介紹人個。我係特別嘅，不會介紹。我係地教吹辦機飛機嘅，地大地呢，就是默默股哦，可能。Hello，大家好。默默股。I 俾辦機飛機吹默默股嗰條啦。飛機多還是不買飛機？真係咁多啊！冇佢買飛機真貴的，買飛機多呀。冇，有一隻包隻條拖走呢啲changi airport。有個老鳥不都買有可能。Hello。有個老鳥在咁嘅時在未掉冇香港可能。Hello。香港真未在嚇。唔知啦，未。佢成日都用電話。
iPad 嚟啊。Hangout 有 update 咯 software。真酷無？maybe 啊，maybe。我知道。Okay, thank you update. Oh my goodness. แล้ว Okay. ก็老焦阿蕉歡迎。Hello. 笑。阿蕉都看我面較尖條，較山條我面。冇。當我 make up 嘅 topic 嘅時候，我面較山條，唔會打碟喎，會。我都成日掉過嗰啲人打碟啊。係咯。嗰啲。正打碟一部豆腐轉嘅啊。佢俾黏真係咩黏咩有水嘅。嚇？有黏？我係你 collagen 啊，something 啊，肯定啊。哦。But anyway, okay, so 這禮拜我咪講殯儀背橋，แล้ว每看人暑假坐蝦米殯儀嘅背機，百佳特別個殯儀個大地，蝦米物件啦？是無半隻。嚇，嗰啲殯儀就是無好去啊。無好去。哦，特別如果坐，我感覺到 Jetstar 唔係啦。你唔是去 budget airline 啦，你是去隨如好有 promotion 殯儀好嘅 airline。對。Because 我冇 really enjoy in flight the moment 啲入邊嘅係4 hours 啊，or maybe 6 hours， 我真係冇 enjoy。所以好嘅，要隔邊嘅坎坷下。แล้ว心要聽嘛，你這6點鐘愛興幾哪情況？哦，แล้ว你是所以你是咁想啊？แล้วแต่ก่อน你你學業唔得，你咁樣開百位對？對，冇因為我做嘅之行咧，我係在半 ，because 講伊冇是冇講前期都比較3、4千塊，都貼一股先喺入邊，覺得冇一笪。你咁樣咁啊，借辦二本咯，了有幾拿刀咩坎坷？係咪咧？你有จุด先借了坎坷嘅事呢？แล้ว下重一定嘅呢？未坎坷咩？定伊無講定㗎，但係伊是較 A 了幫卡坎坷，所以特別同見我有 privilege 啊嘛，我去到嗰邊我就驚講，我未好勢，我係頭前，會使哦，呢度學我學識咗咯，頭一個路啦咯，所以 maybe 我較有攤 special privilege 啦，佢哋做家己較可憐大，淡薄暖流流隻啊，喙開開隻。你講我成日不得能買啊咯，我看到冇買，別使 ，sorry 啊，別使你夾邊夾邊得啊！我個 man Q 咧，我 man 排隊咧啊！你借 wheelchair 冇嚇？我咪借，我舊邊我未我排死，佢伊殺我嘅人較細隻，佢我係數啊，你人殺到半死。你特別你使借你就不係咩？你借叫做咩？我 because 我一人，單單是 wheelchair assist 唔是講自己未見咯，是殺個落去，你唔知得落去。對，伊 direction 我啦我大部分成日看咧，我大部分樣特別樣是見，特別未見。你話唔使講伊 get from 這邊去，佢邊時就遠啊，所以我特別叫 wheelchair assist 樣，所以嘅殺一去搞。所以如果是你唔知係先嘅，不然就去隨你未看對。等我去邊個 JFK 嚇，我帶 wheelchair 啦。OK，你諗講殯儀嘅 airline 定諗 budget 嘅 airline 咧，你得一隻，得出名咪是 AA 嘟咯，當然馬來西亞出名咪是 AA 嘟咯。對。嚇？阿蕉？budget 嚟講，嚇？你寫個nào AA 嘟人啦？你唔是講問到啲馬來西亞 airline 啦，是有飛去馬來西亞啦。OK。個 budget 係啥咪？馬來西亞有 AA 嘟，有 fly 嘟，馬林嘟，個馬里嘟啊，是幾多未？嚇？good 嘅嘛 ，good 都未使嘟嘅嘛。係咪嘅？這裡啊，你講佢嘟 good 啊，就 good。
佢就 stood 啊，嗰個就咱特別看看，喺你上面 scoot 啊，scoot 是新加坡嘅啊，唔，伊是 good S good 仔 C，係伊是大個嘟，哦，tiger attitude 啦對，，tiger attitude 啦，OK，伊無咧嘛，你話到即個咯，即個 S 嘟咯，S 嘟，S 嘟， attitude 咪是 stood 咯，啊，了， jet to 哦，jet 是咩啊？ good star 嘟沙哦，嘟沙嘅，嘟沙嘅，我時間會想到，嘟沙嗰有個嘟沙是新加坡嘅，แล้ว馬林都本是嘛，馬林都是印尼嘅嚇，馬林都屬是伊無屬於講是 budget 誒。伊是 partial 呢，伊是 partial，伊 still 有何 in-flight meal，伊何 free luggage allowance，嚇，แล้ว伊個個有經會嚇，係咪嚟？個攤經會嚇，經會嚇有攤經會，แล้ว because of 伊本position 啲KLIA，伊無啲 budget airport，哦，actually，特別我背埋書包嘅，我背埋連嘟，唔好乜地佢書包嘅是借薄餅咧，對，書間啊書包嘅有 popular 呢，伊popular只，無伊背機只水只好先啊，只清氣嗰只 modern 哦，因為都是 popular，我背機 popular 唔是 OK 喎。OK 啦，but 伊樣時啊，你看有 aerobridge 甲無 aerobridge 咯，伊扣掉即個鐳，所以伊價錢嘛較便宜淡薄咯，because 人接 aerobridge 愛鐳嘛，所以人特別就所以家己去啦。嚇，無，伊唔是家己去，伊樣就是泊到迄個大麥迄個 taxiway 咯，咯，就所以 aerobic 特別好累嘛，所以食到啲對。哦，so 你是講你 that's why 你人是伊都是伊是家己行樓梯去行，係嘛？特別嚟講佢落樓卡，奇怪。我嘛我叫佢樣 wheelchair 時候，樣特別後尾另外一個啥物件咧剎電梯咧去去後尾。elevator 安尼看你物件去去，嚇。迄個書包嘅唔是嗰一個叫做 fire 嘟嘅咩？是唔是？無便宜咯，伊個經，因為是把這個來啦，所以嚇，伊隨 budget 嚇，無便宜嘅啦，對。但咱講行情啦，啊個我哋咱按照講平時背係咪物件，開始學成日檳城背去新加坡，檳城背去吉隆坡，可能價錢成咗順。哦，我爸佬買嘅啦，即個11月11號我買一張啦，15塊。one way 哦，你辦幾年啊？特別你了什麼學嘅啦？記得咯。冇啊，變成 KL 啊，變成 KL 10個塊啦，佢辦幾個？辦幾個坐火車。巴士嘛，佢辦幾個？巴士佢貴個。巴士10幾啊，成時。我去。特別Aero 較貴淡薄啊。哦，巴士 Aero 嘟嘅巴士啊。Aero 特別較 comfortable 啦，有耳看過唔驚食。我特別是坐 Aero 嘟嘅。伊個唔驚食。有一個落到啲鋪底，落到啲 hotel 嘅。落上位啊，是到你 hotel 啊邊㗎。我成日坐 Aero 嘟是 because 伊無你停到你唔知咩位。Central Station。唔是，伊搬落停嘅位啊，伊無在路。伊無停嘅，伊袂使，伊無插時啊，point to point 嘅。伊唔是有停一位咩？班照呢，班照呢，R&R 位，R&R 無通停嘅，伊無好路，伊定落車也拉嘅車。停嘅啦，你無睇俾你一波嘅物件啦。一波，係喎。伊無扣人嘅對啦。係你because你唔是較好咩阿蕉？做咩咧？你咪是較怪舊咯，你咪去扣 cam 嘅字bài。叫我較熟㗎啦，我唔熟㗎，你搬落停你讓佢去接唔見啊？係你咯，係你 aeroline 冇停嘅嘛？就是咯。
我是較伊無停嘅，伊 fit 路了嘛，路去看，唔驚食有個比啉，個 WiFi 用，啊個 WiFi 用，較背。但係你咪被派個另外一個叫做 Nice，哦長咗講巴士啊。，nice 性格話是 nice，然後後尾是成個 nice 變做 not nice 嘅時候，古早就 Not 你 nice 古早就你國家邊 aero 啊唔有 airline 時的啊國家 first class 變做 last class，係你本是叫做你 executive coach，哦，好啊，阿媽對面坐，哇好聊咯。誒，我明過，咱咪講 nice 啊，就講你嚟讀，咱就講你頭一個字，特別是對頭一個啦，得咯，咱變做 nice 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 你拿嘟啊啦，哎呦， note 一 note 嘅 bus，你 in bus 做咩 hood bus？我冇估到俾10個 call 去 KL 六幾點去。真係借做喎，伊無攞多好啊。你換你辦嘢嘛？哦，無啊，我坐下晡3點幾嘅。there's timing that 我嗌嘅啦，我嗌嘅嚇。嗰度是早起較就是貴嘅，如果人做 business 嘅事。做工啦，嚇做工啦嚇。好啦，但係11個仔號，有陣時伊真係坐嚟 timing 計了水水啊，15塊咧，特別就咩都冇了啦。阿明我未記得 Sunday 咩 airline 啊？啊，未怪啦，特啲位嘛。啊，at 特別Sunday譬如Sunday 去 KL 啊，OK 嘛？at 啊？嚇，at 哦，10個 OK 咯，顧辦幾咯。嚇，然後伊個嘅，特別要 tax 路啦，嘅一個是哪解啦 ，processing fee 啦，嘅都12塊 ，domestic 嘅12塊嚇。我辦法咯，即係可能平了。係咪辦法？嚇，係咪辦法？咁咩？我到底辦住 Jetstar 我只 cheap 嘛，我買學嘅你梗係 free 嘛，我買學。咁一除了多新加坡嘅 budget 嚟講，Jet 都嚟講，都 Star 嚟講，咁樣咪都一類使 book 先，然後都要學 offline payment 嗰啲post office 啊 7-Eleven 嗰啲，特別嗰隻雜書$5 $5掉。我滿閃啊，我只 cheap 嘅。有兩張學啊？哇！你去都會國梅嘅時候做字啊？去樓下去。Hello，我打到我點解明類嘢，我都捱了。嚇？點解明類嘢？點解 offline payment 明類都可能佢哋交好少啲，佢哋交話都佢類人10塊還是8塊啊？One way，one way 啊 ，per person 啊。10塊。睇 offline online 本是5塊，唔是咩？你7-Eleven本是5塊。個 transaction 都裏邊有10嚟冷本是5塊呢。你去7-Eleven 興本是5塊。都伊那時講你按照 avoid 伊 fee 啊？我俾 voucher。哦，你成 prepaid 啦。我 partially 興 voucher。哦，你 partially 就咩呀？所以你興啊我嗰時只度嘅，你 voucher 你別睇學 exact 準嘅你類嘛。嚇。你講你關50塊，你關係會幾錢啊？51塊，伊是關voucher 我50塊嘅，都係所以你就計學一塊，係一塊冇雜數啦。有 judgment 嘅啊！嚇？有度嘅。阿超咩 airline 度？我就是要每塊就是，所以有陣時講最多嘅是51塊嚟講，你或者是50塊，你就學你飛本。對啦。我所以你就未俾變咯，你是成日講 prepaid 啦，你舊本嚟做成呢，所以你成學你包者成俾嘛，所以你咪是講你會俾段實際講是51塊，你琴日俾包者俾啊個100塊包者咧是度通考啦，係你度名啦，你俾包者就飛哦。無如果睇一兩個，你會使將伊個係你伊個 to start 伊個啥 frequent flyer 49塊哦 ，1 year。แล้ว有但是你有通買伊 flight 甲伊 luggage 加半年呢。
但你那是 member 你條學女哦，條學你， 29塊一年哦，我真係你49塊一年，俾多一年你俾多時嗰條學你5塊費哦，對，嚇，嗰條俾學啦。 LPPL 我頂出嘅了咪是冇得，OK 冇啦，一笪是講一笪大咗咯，就是講你冇 member 嗬，maybe 一 one way maybe 嚟說講邊年其實新加坡佢邊年有可能一倍120塊，特別你是 member 有可能有，但是你敢若買40塊呢？我咧清餐咧謝啊，冇乜嘅啦，有但是學你$40，有但是把你個10幾塊呢？都花冇啊，because 有啊，我有買過，我對邊年嘅是16新加坡塊呢。邊領幾萬幾 one way 是60塊，冇，我有借過16塊，16 隻嘟啊，隻嘟。我你開始覺得是有接拍手嘅 member 錢。咯，冇啦，但你 member slash 你 member 一係半隻九十幾嘅 slash 16塊，都入夠 call 住你，我接夠 common 冇得嘅，你見落啲得你阿招，我都就話 actually 個辦法，哎呀，正我都講咧，嗰啲人們餓得死。嚟啦，近咩啦，講啦，我咪未講，我咪未了個，你諗講咧你俾爆咗啦，咪學 video，但係咁個辦法明好誒，係啦，你 offline 嘅講嘅嚟嚇，特別我是咪你買學 fee，你爆咗嚟，係講你俾爆咗嘅時嚇，你就學 fee 呢？冇證明，你使用腦包嘛？ credit card 啦， credit card 啊，แล้ว係咪使用腦包嘅啊 voucher？可以 up to 2 voucher for the payment。所以你講你特別你一條 voucher 是200塊，然後你俾用俾50塊單，你使出了。冇，唔是 credit 嚟。啊，奇怪，你冇去咧？咩 voucher？特別是講你冇參與嘅，係咩意思？ confused voucher，依 voucher 要拍啲 minimum 是20個 call， 50 call， 加18 call 嘛。啊，你講你話佢累咗你當係70 call 嚟講，阿邊80 call 嚟講咪咩？特別用20個 call 咧，佢就學你講 call。特別好。我唔會5 call 掉了，你未使想講老白刀海啊？未使啦。喲，今日當我冇插咪，咪背，打埋背。好，佢哋 stud 啊嚇，stud 啊 ，stud 你就係俾 exact amount of 佢哋 voucher of 你 ticket， 都有一隻人都唔知講去學你嗰啲咖啡。你學佢哋根本就學 free 啊？對啦，你寫你個 call 啦。但隻 budget airline 有誒，yang so-called of processing fee。個 tax fee 啦，係咪撳佢 fee 啦？嗰了當兵嗰了誒。佢真係 SQ 揸車。你看到啲個隻辦意咧，佢本來行路嘅時候，一個攞 tax fee 啦，係咪撳佢 fee 啦，係咪 P 係咪嗰了出嗰了嚟？啦。你真係我做咩啊？只度嘅啫。水？只嘟啊，只度嘅啫。哎呀，budget airline 嗰了唔是。等陣，洋水啦，多加啲買嘅了。嚟咋？係咩啊 ？This is BGSK sponsor。嚟啊！啲 sponsor 會做咩變翻好笑？冇人 sponsor 嘅。我同你講，想往有陣時啊，你俾往新加坡邊領，你俾 return 嗬，較貴嘅喎。掉咯，有陣時較貴嘅。你俾運俾較便宜喎，只有I split 嚇，I split 嚇。有陣時我會賺你按咗你邊領新加坡較便宜喎，你嚟講，你俾是邊領新加坡嚟講。你是講俾我聽嚟講係哦，呢個 judge 呢個 processing 有啦。有邊領去新加坡嘅，it will be in ringgit 嘛，所以你就冇佢哋 option for 你 pay offline 啦，所以我哋俾用 voucher 咯。要勤 call 咯，真係麻煩只攞寫隻字類咩？比較平時百里 airline。你入背嚟講，你就掉，就變成看聲啊。係啦，冇。又個大媽妹按咗俾 voucher。
係啦嚇。做咩包子啊？7-Eleven 哦，即係人下邊嘅啦，往是大檳城กับ新加坡下邊嘅啦，係啊，往正北迴邊啦，係啊。呢度背你哋俾咯，你使用咯。Australia 唔使啊。一都六半嚟，你哋俾做 conversion 都好大事，都個10個，個令你啲個10個$咧。哦，我咁樣好你，是咯，哦麻煩咯。外國 call 係啊，成日都睇 budget airline，就是到底做一隻坑 call 係啊，真 confuse。呢個就你嗬，有陣時嗬，你去 check 嗬，係你 budget airline 啦，你 check 成點先，你 add luggage 係咪使嘅咧 add 咧嗬，你去 check SQ 嗬，小 air 啊，Cathay Air，有陣時你嗰個 LPBL 我咁樣嘅自己好嘅。係啦，嗰時候你 add 過來嗬，你看 SQ 嘛，小 air、Cathay Air 係你嗬，樣包 luggage 好咯啫。你即係你 budget start 啊 budget 你嗬，係咪嘟你嗬，樣冇包 luggage 嘛？對啊，冇包啦，一部包 luggage 都自己嗰邊行李就 every 15 kg 啦，係咪卡吹嘅？你話都自己行，因為陣時隨起來嗬，我隨時 difference 係你至30塊，去死啦！我去自己好，佢自己好喎，去死啦好啦。OK，啊，有個啊，唔就我真歡喜，等於我往正嚟飛嚟夏威夷有隻 good 嘅 Air Asia。Because 往飛對嚟 Asia 啊，個班機貴飛去 mainland 有就 mainland US 啊，哈，班機貴就Delta 飛去 mainland 班機啊。你借 AA tour from Hawaii 去 Malaysia 啦，去 Osaka 咯，去stop over Osaka，然後飛去 KL 嗰邊啊。呢是大頂嘅飛機啦。大頂嘅，有陣時有看到有大頂，咁樣上嘅啦，三支控嚟啦，邊大頂？冇啦，大頂過 Malaysia 係 domestic 嘅啦。哦，嗰陣係三支控啦，嚇。係咪？嚇，大支控有咧。Boeing 啊，不，Airbus 啊。Airbus 啊，320嚇。哦，你啲 sitting 成咗。OK 啊343。好過 China Airline，跨過 China Airline。China Airline 個杯士。都背橋。 Maybe China 嗬，maybe at the fly 成日講 in long 掛破嘅好，成日講邊呢？係咧。哦 ，because 係咪數？唔是，because 咱 local domestic 是叫做 air tour， OK，然後背 international 嘅嚇，伊是叫另外一個名啦 ，air tour X 嚇 ，air tour X 嚇。對啦，係你 air tour 嗬，特登嗬，邊呢新加坡還是新加坡邊呢？還是去 KL 嘅嗬，自然一正啦咧，抌啲咧。啊，呢樣嘢。一delay 唔是 last minute 個話點成個成個係你把耍嚟，一波等等啊！對。只個啦咩路咋 ，especially 是講你有 connecting 嘅時，你嗰個突然啊，佢講你等個路開半半啊！唔是，依個是準，咱 insurance 會使 claim up to 6 hours 啊！你一準5點鐘交你字，你 let go the flight，幹你咩你？突然嘅當時，嚇，你做咧無通 claim 咯嚇。嚇，依隻狗伊水準嘅咋，伊唔知水好咧到裏邊。定知是。你有陣時伊delay個無教路講係咪水嘅路仔喲？達到。本時，我教你講達到嘅時，我嗰個去香港 Chinese New Year 我係短啊嘛，短去新加坡嘅時候，我掉啲早2點鐘去 airport，because 我教我媽得講我大邊食 breakfast 一個短嘛，伊suddenly報講係咪就結開咧，愛往接去，你即刻起先咧馬來嘢，一咁講咩啊 ？delay 3點鐘啊，我睇嚟邊咪借咁，有嘢成條，有嘢嘅杜蘭樣嘅借嚟邊。個無撈錯。但係我接片都滯喎，就杜蘭都滯喎。邊呢有嗎？去係咧咩啊？Plaza。Plaza 咯，去 Plaza。杜蘭樣嘢係借到依樣嘢嘅配穿。撈條重要嘅喎。撈條。我唔รู้人有 Plaza 撈條巴士人。
個 credit card 卡了有啊，卡濟有啊。哦，佢啦 credit card 有嘅嚇。啊，好啦，如果行到咧，前年係有攞到 free 呢。哦，因為新加坡嘅卡啊， unlimited 嘅，哦，我係 unlimited 個。哦，係咪咩？我唔知講啦，and fancy 喎，睇佢 lounge 喎。誒，JCB 款有嘅喎，去日本嘅時候睇佢撈先。入哦，我頂知少去，我去能夠去時我去 lounge。啊，真冇特特人去啊！嗰兩 credit card，就兩人都 credit card，真冇特特人。冇看 level 咧，唔知對，看有第二個 level level 嘅， basic 嘅嗰啲冇嘅。啊，basic 冇，IB 嘅頭嘅有嘅俾 premium 啊！ ，platinum 啩， platinum 哦啊，哦，你哋特別學 annual fee，哦，特兩個咧咪是學 annual fee 啫。冇啊，我諗呢個嘅 no fee，係咯。我諗家己 fight 過啦，幾 wave 啦，哦，跟住啊我 cancel 咯。我 cancel 價 immediately 個，我買對，咁嘅打到價人教講 I annual fee，OK cancel please， ，cancel 你 please，嚟 extend 好咯，啊，每時候佢都 cancel 咧，咪佢都尋。誒，我咪是 launch 俾你 Plaza Lounge 嘅時候，咪是特別 Plaza Premium Lounge 嘅時候，因為是特別 check 你 boarding pass，誒，冇差唔多這樣飛機啦，有 boarding pass 係點樣？誒都冇人使啊。哦嗯， ，OK，安尼把刀我知咯。特別我有咧叫做咩 Priority Pass 誒 membership 嘛。哦咁，priority pass 要考慮下咩啲啊？好啦，考慮係咪 class 嘛？唔是啊，考慮是冇 premium 聲啊 seat 嘅是唔是嘛？對啊嗱，對對你這意外我學路曬啊，叫你個好借啊，對啦，家己去麥當勞借啊，係咪得咯？嗯你講明明搞冇明白，我係你 membership 啦，我是講我價咗乜有上嘅。哦，frequent flyer 是唔是？金我金嘅，即係熱嘅。啊，主要先是 frequent flyer 嘅 membership 嚇。唔是，呢是呢 lounge 是你近日for lounge 嘅。哦，我知啦。OK，我知啦，哈哈哈。你 Yes。 priority pass 啊，啊，priority pass。你好咯，你睇緊係借。但係唔是隔咗 airline 使去，要近日啊對嘅你對嘅指定嘅。 selected 係你個特步成個 refugee camp 嘅反正咯。佢讀咧嚇。覺得兩個有嘛？而對隻超價，反正。Hello，是啊，對，一陣佢撈成人啊，喲！我一邊跟邊去，對，一邊跟邊去。哇！你哇呀丟哇呀呀呀！誒，特別我去 Priority Pass 嘅 lounge 有呢，食辣咩？我想掉 Depends 你看路嘅飛機，係你後尾有係咪飛機嘛？你拄到班加拉德去看，個了，嗰時幫切過啊，可能。哦，我唔使講你係人去嘅喎，甚至你特別 Asia 嘅 Priority Pass 嘅 lounges 較好過 US 嘅就 US 嘅蝕呢，即係入邊嗰度落地邊呢。嚇，是一路睇啊？特別是 buffet style 嘅咩？特別物件 buffet style 物件嗰啲 cheap 嘅 Asia 較好料。Asia 我覺得食米粉湯啦，嗰很食啊。冇 dessert 啦，媽啦，嗰個物誒，John，你有 AMX 唔是啊？嚇 ？American Express 你有唔是啊？有 lounge 嘅啫喲。我冇 American Express 嘅 lounge，我冇伊嘅 lounge membership，我冇伊嘅頭，我 American Express 嘅頭。特別 Friday 吧，我 feel 到我去 lounge 嘅啦，特別邊靚嘅怪好啊，冇就係自己嘅話邊咧，好啦，嘅啲，不過邊靚 local domestic 一間咧 ，international 一間嘛，Lunch 入 one and priority only pass， one，嚇，人嘅啦， Lunch 入我想喎，我去嗰邊，我想幾邊嘅嗬？我去嘅是 OK，唔是幾邊，我去 domestic。你哋 section 時候都 international。因為啊，喺時候都記者俾。因為係我等佢係地方股，一多平時先啦。我講聽，我去人教會嘅時是 domestic 嘛，所以我去 lounge 冇上教我背 international 去 lounge 喎。哦，because 你去嘅是 domestic 嘅terminal啊嘛，另外一邊。係啦係啦。
想誒，我冇想我見我冇想見嚟，一隻大呢啦，呢 international 是到阿底，張你是不是可以撈咧？Actually，伊I think kitchen 係想會嘅， sliding 嘅。是另外一邊，另外一邊。你話 actually 我冇接到，你話是去我頂到背時我是去 Cathay Pacific 嘅啦，是 Cathay Pacific 啦，是到底 premium 唔 premium plaza 邊樣嘛？你我見搭住啲 station，得咯，邊嘅嚇，邊 station 嚇。落地哦，係啦係樓頂嘅啦，係啦，我 SQ 嘅邊嘅啦。SQ 我唔知我冇知 SQ 冇 lounge 咩？ SQ 有啦會嘅㗎。 SQ 有啊有啊有啊，古早係有啊，把我真同你其跳他那些是冇咧，些是唔知㗎，個一個 mix 個啫。我知道冇會咧嘛，嗰度少 L 呢，咪咧好啊，小 lounge， N 啊，係啦，頂到有啦，同你冇。佢一邊都 keep 嗱喳嚟啊嘛。哦，小 Air business class 喺 Keep Plaza 嚇。嗯，哦，你這 business class 有 lounge 係，我知，特別你先講你，伊咪是無搭咯，你何類咧去 premium。但你講嘅嚟嗬，成 SQ 哦，而 lounge 嗰半嘅喎，到底新加坡。啊，對，要半個啊，係咪㗎了？你就係 first class 都 can 嘅，你叫做 private room 嘅喎。啊，係啊，你只係唔驚係你 shower 㗎了，冇上嘅，冇上嘅㗎了。阿拉卡嘅依個 restaurant。係你我唔知啦，我唔捌報嘅。所以不，是特別新加坡changi 真正係 premium lounge access 嘛？你 Actually 嗬，你去個changi嗬，你去個changi你未去伊 premium lounge，你會食 happy 行來行去，安尼坐唔行看，個 free cinema，個 free cinema 好通看。然後我冇咩招啊。個通 shopping。新加坡嘅啦，得一間嘅 premium lounge 啊，唔是，你話 lounge priority pass 去啊？你個係去 SATS 呢 ？SATS。SATS。哦 SATA。SATS。有啊，SATS แล้วก็有 DNATA 咧。啊，上嘅。แล้ว ambassador 哎，如按照呀，按照 apply priority。我講緊你估啦，呢隻咪啲曖昧啊！你係計咁做 cut 我聲。你是 credit card 睇 up 嘅嗬？嚇對。我啱問事。你 either 是 credit card or 你使 pay for a premium。我都係 actually 係 app 係你去 launch 叫做 launch body 嘅。嗱，我去新加坡嘅時候，只要你隨看你上嘅 app 啦嚇，你隨。我冇啦，呢 app 就脆嘅，我冇用。你看，你去到只，我去呢 Terminal 1 2 3 4喎，冇上嘅。嗰啲係去，只要冇你，只要你是啲 basic 嘅 launch 有同你招，有同你唔夾食。只 canteen 嘅話咯。哦 ，app 嚟係，app 嚟係。一比changi airport 嘅 staff 嘅 canteen 嘅好淡薄。priority。Hello。要垃圾都自己煮咯。OK，我可以 check。自己諗接。等下你 get 嚟等啊！含事麼老人，先去諗。哎呀，就你免去撈，係你去 staff 嘅 canteen 嗰家好食啊，嗰家正嘅，要辦嘢啊。嚇，你 basement 呢？到 basement 呀，伊 staff 嗰邊正正嘅，只一個辦嘢。嚇，跟住看到 cabin crew 嗰啲喺邊食物件。你去 launch 做咩卡？去新加坡 airport 安尼正唔嘅見，安尼正唔嘅食。我是 launch 啊，咪是問集咯，問去 refugee camp 咯。冇嘛，你行過咧 airport 行安尼正唔嘅 shop 安尼正唔嘅見，你唔買到 launch 啦。冇啊，但係前面爽喎，特別我睇哎，真係講或者 airline 講個 launch 嘅 connection 係嘛？或者 airline 特別都可以 launch 啦，你咪是咩咧即係咯？冇，行嚟行去有過咧，我行過嚟去行。我每行你無想講借條隻物件咪累去 massage 去長腋換衫。我你幾點先嚟長腋咩？我咁樣去行咯。長腋嘅你去背幾時長腋啫？咪 fresh 去背。我都出嚟長腋啊嘛，怪佢邊個長過什麼？調。我是在邊背去 LA 啦。你去 LA 啊嚇，我覺得差唔多正10點鐘，我個背 international flight 咋，所以我背。哦 ，OK，你洗白白啊 ，OK 啦。洗白白嘅 key 嘛，你 key 一嚿。Actually
actually 免去 launch 伊迄邊時是有一個 stopover hotel 類使去 just 成個 half an hour 去將伊困者出來袂使，有啊肯定。喂梅路，有一間嚇，有幾嗱間嘅lounge 就咪嚟招咯，到啲我唔知到是 terminal 啦，還是 terminal 2啊，還是3唔知。1 2 3 4個了冇 launch。有參困嘅房間嘅，你睇住去，lounge 係你睇去睡伊嘅 nap room 嘅。有。免干那 launch 干那actually if 你干那愛睡房間吼，免去 launch 伊有內邊有一個蝦米transit hotel 袂使睡嘅。係，我有看到。如果他去收水個37塊 1 hour，你咪去收啊，收到六百。我買小水我困。你去佔水啊？特別 OK，我直到對嘅時我有睇我 airline。就酷。我transit 怪久啊！我 transit 我阿妹教我咪就去個背。你都出來了？做得落，transit 得落。新加坡。新加坡。出來嘛？我就是拍算講，我每話朋友講，我要出去，還是你人要嚟 airport 嚟吹我？因為講 airport 你借物件我嚟吹你。airport 真係借物件。你話 airport gathering 啦，我嚟啦。係咯 ，airport gathering 你嚟 OK。我做 airport 落站嘅。我就是要拍算講我教我只暗嘅咋。特別浪做緊，都 show 我人就特見啦。我對嘅是拜唔知拜2還是拜3名，咁就幾號？我教加20號啊。我20幾號啊？肯都出來啦，你往到邊 gathering 啊？2月19啊20，特別我只暗嘅搞咋，我是。不接試驗證嘅咩？我看，我真係我真要開是講我講只暗嘅教，呢是我就想講咩事啦。誒，嗰啲多見啲 airport 呢？我冇多隻見嘅，我做得會嘅。你哋打出嚟。我做剛剛邊搞咗就，我做嘢就。教你。教你, saya masuk JB sangat dekat. Okay, airport I 差唔多 if 我叫 Grab about 35 minutes 啊，那波搭車。我看檳城條。個 airport 困住咩咯？那到 airport 困。我10點差唔多。我等 the next MRT。哇，你 clear 㗎嚟，都出嚟個掛靠。9 hour a layover。9 hour 40。9 hours 應該是會使出來啊。特別我時時講我朋友講，哎呀，你到新加坡嚇，我去新加坡，我去 airport 去除咗個型講。你9 hours layover 會使出來嗎？我嗌會使啦。你出來特別不是到 airport 裏邊咯。我未諗到 airport gathering。我未諗啦，我係9 hour 40 minutes 嘅 layover 啊。如果以後我 check in my flight from 我係Silk Air 頭 check 去 US 哦。都是 business class 嘛，條 A 啦，下面咪 A。係講。先呢？係嘅 A 咧。嚇，你拍到頂嚇。係乜字？係下面 class 喎。嚇。會使啊，按照比賽會使。我哋 coach 咧。新加坡加馬來西亞冇上咯啫。你講新加坡 complain 就你計講就伊下面播伊會使做。哦，我 check in 是特別靚嘅 please。你特別呢 check in，特別你有 transition 嘛，你 transit 到。當我試過有 check，我 all the way through，特別是講我係 transition，我 sometimes 你 transit 時候估嚟講下，唔得貴24 hours 實在最一邊。咁你咪到新加坡 check in 啦。冇，阿 John 是講伊買廿二行李出來啦。哦。actually 做樣係實體。嚇！一滴好老白要教你講，要教你講在上面嗰碌嚟講都冇 pass 你入嚟咧，你咪 check through 咧。insist。because 你是 connecting flight 嚟嘛，你就唔是出去。係啦，我冇去咩喎，彎咗入嚟。冇唔是 ，firstly 你唔是 third party airline，你是 direct 㗎了，是小 air SQ ยี่ห้อ你嘅。嚇，但是講你小 air 咧，你 maybe 去UA 嘅時睇邊 airline 喺呢度買。未使掉。哈 ，OK，so 我唔是特別想看咯。OK，嚟講到啲咧 budget airline，แล้วลองใจ講 budget airline 咧，係咪叫你撳完波 forgo 撳完 forgo 嘅，แล้ว係你 seat 咯 ，seat selection 咯。我特別 attitude 嚇，我 selection 啊，滿時就你唔見嚟啫，你別使講曉啊，早去 internet check in 啊。
哈，这边你打打internet 已經好多阿妹位嘅啫，哦，你特別妹是 last minute 嘅起嘅啫。แล้วอีชุนเนี่ยสิทธิ์หอรู้แล้วหออ๋ออีหอรู้ฮอตสิทธิ์ 伊無位時，互你學識着。哦，啷個知？阿妹就學你 group 啊，你中國啊咩啊？旅行我團是 normally one day that means 講我tomorrow morning flight 嗬，我 tonight 嘅 check in。係咪你ไอ้ 3 hours before 你 check in 嗰個爽嗰個字會會使啊？哦，我頭擺見我是自照只真係 check in 嘅話，你哋係48 hours 嘛，較快結經啊，嗬，對。我把這好像無通經嘅，就啊，把咗無經嘅嘛。我較借就是借，都其他 check in 嚟講，好多阿妹會嘅，有時被 fill up 阿妹嘅性嘛。哦，啊嘢 load 嘢 balancing 啊，你啷頭擺是無考慮啦，無考慮定是。無考慮咩好？好啦，你就係你食嗰條考慮啊，就隻牙嘅啫。啊？唔識讀就隻牙咧。係那個了本個了本學啦。都愛好較好嘅位啊，你俾考慮嘅啫。考慮一條。你在 emergency seat 滿條考慮啊就。嚇啊，得我。讀你看得見讀啊，人哋咧。看得見讀。然後個話，你咪成日講，你咪成日講都即係你 commercial airline 都通經會啦。嚇你 plan 錯你。你 ticket A class 啊，係咪 fare YE 嘅時係咪嚇？而家我哋J0嘛嗬，嚇，或者樓頂樓卡咯，樓頂是有每隻阿妹有 economy seat 嘅嘛，嚇，然後你辦我都通經啊冇啊，但有歌你就未搬出。Oh, sorry. 我講俾你辦幾少嘅你當嗬，你無通借，你使經位，啊你位是當阿妹嘅。哦。你講俾你較 flexi 嘅 fare 嗬，你嗰啲位唔通經嘅喎。哦，係啦，你一份錢一份貨嘛，你咪是看你咁萬日本，咁萬買其他嘅位咯，你較辦幾咯，有人對啊是冇重要嘅嘛。位真重要嘅。位 OK，所以位是第重要了食第重要，我講食第重啊。都係唔夾嘅問題啦。好食，熱款好食喎。But 無，帶 US 背對去未食誒物件，有影未食誒，然後我未亂。US 近天嚇？你個有影未食？你叫我生氣啊！家己。誒，John，我同你講，有影人我生氣嘅，我同你講。我個大妹女啦，OK，你就我問我一邊嘅朋友啦，US 嘅朋友講，伊講你袂使你家己付起去嘅，你就會到下邊買，然後安怎講？安怎看？我看 Asian 嘅人咧，搭橋本家己嘢物件起去食咗。哈，然後這邊 US 嘅人咧，伊能夠 follow the rules，伊能夠去買咯。哦，乖咯。哦，係咯，我講啊，我咪呀係你冇數比係咪物件去食咯，個營食，然後伊人講袂使啊，人你袂使呀物件去食，你就該買。我講我知啊，我去到去，我看到了 Asian 家己也物件去食。家己呀。哇，你愛食愛時，你愛醒目淡薄啦。你就愛等伊 serve 了下，你伊人會講，伊你去食飛機，唔係對邊整食啦。你喺你飛機應該是有差唔多4厘到6厘 crew 呢，所以伊人 serve 了下，伊俾人俾迄個 meal 嘅，伊半價了下，你伊人就食咗咧，伊人走去阿位無執小你了嘅，你學你 half an hour 過嚟燒嘅 rubbish 咯，但係時下你咪咩熟了，你從派熟了。呀，你估嚟，哎，那是了嗎？哈，個貴個別食喲，去買，伊 try 隻啊，有影別食誒物件，but 啲 Asia 個會啦，Asia 個好食。Asia 好食，我覺得伊那時間
那是不是？哈，然แล้ว呀，แล้วลูกก็被使好你條學 dollars 就算 dollars 就唔是算 ringgit 要就。哦，特別你使搭飛機 before 你俾段時間嘅俾使係咪啊？ online order 嚇。是咯，佢是冇是啦，會去看先嘛。online 冇伊部 mail 本伊有 menu 啲嘢 website 有嘢，你 online order 較便宜。過便宜過你 on board day。淡薄呢啦，便宜淡薄呢啦。因為基本是相嘅。個隻 selection 你使揸嗌，你係食面都成成。如果做 on 冇相嘅，正 limited 嘅，做正背起嘅，背對係正 limited 嘅。because 夏威夷是夏威夷就比較大。冇物件食嘅。因為啊，夏威夷食貴嘛，物件咧特別 transport 起入嚟。是咯，可能咯。你講講你 order 係 Hawaiian cent 啊，個朋友，隻刷。哇 runway 咪你600幾呢？你就 runway。600幾美金啊？美金啦嚇 ，round trip 你500呢，飛去mainland 佢冇止500。若久啊，你飛你 travel time？ 8-9點鐘咯。wait 8-9點鐘是到 Japan 呀。And then from Japan 佢再飛對咯。你做 budget airline 你 limit 誒就我每個人啦。你撳 budget airline 第估嘅4點鐘撳完啦。4點鐘。別人去香港。別人去香港嘅。如果唔係佢10點鐘 OK 啦。哇！呢個夠甜啊！特別你講嘅咧，A 到 X A 到真正大位。較大淡薄，我感覺好過China 都。你人咧，別人咧？我哋估這個估啊。冇啦，係你買個 transit 咧啦，你講 one point to one point 啦，買 transit 咧啦 ，one point to one point budget airline max 也到8點鐘呀嘛，也飛機，也 feel 會再接到8點鐘嘅飛機。冇啊，我借啲 max 咯，借到 max 咯。我講啊，你咪看，咪是免是 budget air 啦 ，just 係 normal airline，唔是 budget air 本好。你借過10點鐘佢會死去啊！我同你講，一個冇面。借個卡最別。冇啊！只要我唔怕，唔是8點鐘啊！我借 scoot 嚟啊 ，scoot 去 Athens 第估嘅一擺10點鐘啊，11點鐘啊！伊是大點啊！啊，伊是7-8啦嚇，對嚇，伊是7-8啦嚇，對。你啲人就係講係 coach 啊嘛，冇你唔是冇感覺到是 budget 啊嘛。嚇，對嚇。點正冇肯借啊？你就幾大包啊？又貴都知哦，咋？你真係 good 笑嘅，咁啊多，你愛揸電話本好一水都攞嘢啊！多咯，咁你講一水 hour 揸你電話，你一隻水貴嚟新加坡 dollar，咁你講。咁你講我 bank 啦。唔係人講只水只清氣哦，人。啊，照講係咪？聽冇？嘟啊！你借阿妹啊，一部係你 charge USB 嘅啫。嚇！哦。我借對回來時，我借去澳門咯 ，direct flight Singapore stop over Doha 換去澳門。澳門 Air 啊，我借卡達。哦，卡達。卡達咪是budget 卡達你好了。卡達好了。冇 budget 去澳門嘅喎。我借過 direct 嘅啦，澳門 Air straight 啦 ，direct from 澳門對架去 KL 檳城。straight 咧，伊無停嘅，靠 direct 到 KL。是啦，伊 route 冇差唔多，像去阿布達比啊，還是迪拜咁嘅 route 係嘛？伊 route 伊淡薄無啥，因為點解是我是新加坡 stop over 到下咧，梗係使換 domestic 去澳門嘛。咧 after that 伊出線嘅澳門 Air，伊是 direct 嘅 from 澳門頭背嘅去 KL。得幾點鐘啊？我差唔多8 to 10 hours I think。我到解啦，我對新加坡嘅。時候都嘅，嗱時候都借 business 價是 suite 啊，咁咪
坐飛機坐4點鐘。哇！二集啊，ôi 點鐘啊 ，maybe 特別我就解本啊，知道我44點鐘，都謝你先啊我謝你先嘅咯 ，direct 嚇啊，direct 唔係要入格先啦咩？ ，LA 新加坡嘛，把 Lucas 呢就一個，佢你變咗掉 because 一部 economy 啊，一個 premium economy 內 class，係咯，17點鐘。我未記佢類啊，I think 那時都佢情 premium 個premium economy I think 就6000幾啊，有我背正幾刀啊，啊，咯 premium economy 㗎 premium economy 嘅 business 呢係內 class 呢，哇有所以就係謝姑姑啦。我喺17點鐘50分啊。特別咯，哇，安尼久，哎呦，我就是覺得那句我講死我係死去了啲背係咯，我係死去，我係死去啊！你度係你 apply 啊，邊後你行來行去做 catwalk 啊？請我講啲嘢啊，情侶講啲行來行去到邊啊？別 John，咪別，it first few hours 啊，哇，計了水水嘅 ready and set 嘅，咱即下 after 6 hours 都跨幾隻飛機13巴，你看，嚇無啦啦，喂，Sorry，你一撇鐵啊，喂，再來。OK，個波啊， calm down，calm down。 calm down，你覺啊得 ，OK 波啊，OK 啊，sorry， calm down。有得佢攞病，我可以攞俾你，我俾用 iPad 呢，我俾用 iPad 冇聲。啊，睇下 lead here， ，sorry，sabotage 啊，哦，而家就喺度嚟，你都冇能夠我講條話，啲人鬧邊部， merajuk je lah ya. Ha, dapat kau heavy ha tu hi. 哦，我講40點鐘。哦，我講 after 6 hours，as in 5 hours，一幾隻飛機哈，卡走出來，A 走出來，啊，枕頭 blanket 架落櫃台卡個了，你就嗰啲嘢。特別我這個搭味喎，真 clean 哦。啊，哇，那隻劇啲咪是 OK？你 depend on passenger 嘛？係啦，講你 develop passenger 咯。我都40幾點鐘都阿妹條條件啦，考人咗啊！哇，喺度死嘅。有我唔睇咯，佢哋我希望冇啦。就必要一個 infant。囡仔考嗬，個伊會停你就你拄着下嚟嗬，淡淡啉酒下嚟，哇！你個成叫伊去toilet啊，坐到邊困人嘅，伊到邊搏嘅時候咧，酒係比如成 slap 伊嚟嘅。我同講，我媽同講，伊坐過一道，伊人可以坐中午咗，然後佢哋3日節嘛，伊坐啲中午，有講會食去啊，邊啊攞嚟打包呀，然後一個你味到伊不食飯機了，你就伊味，然另外一個個伊講伊困去了，伊喙臭嘅死。伊講哇，拖咗10點鐘，坐個即攞橋邊啊，講哇食氣咁，會咬佢講，因為就俾佢咬到啲人嘅嘴。咁咬啊10點鐘啊，俾穿佢啊！我就是我而家接飛機啊，我是成日講啊，你就度咗就你就是安尼接。就度咗係咯，是咯。所以我嚟講下，我諗細漢嘅時，我嘛，互咱3人對去，熱天嘅時對去吉隆坡，然後有一道我係哥啊，我中國坐啲一個囡仔，然後我係囡仔伊白去咱接去飛機爾，坐落爾，伊個囡仔就喊了個。白起來啲舊衣，騎啲舊衣個塔啦，面整嘅舊衣啦，做呢款嘅物件。
แล้ว人背起啦，人野水互人嘅時候，無條啲伊會見到困去哦，所以困啊，教人點啊，教人平安咯。แล้ว人一背起教啲教人背時，哇！伊死人見到個未起哦，所以人抱伊出啊。แล้ว我啲看我中國一直笑，講係咪數笑？伊講嚇，你看伊會見到，安尼點就可以。人講係咪數你做物件是無？伊講嚇，我驚伊個酒啊，伊個 whisky 啊，伊係你習慣嘅，伊抱起來邊伊見到係 orange juice 哦。我已經喺呢邊啊！我講啊，你慘死啦！我已經係死哦，你係你條我你條蕉，我已經我係你先變咗就連蕉先啊，先你啊！係咪睇你看咧？誒，隻我哋嚟裝嘢咯，照顧嘢我哋。照顧揾個無賴都話 make up 個蕉啊！我是不是幫伊嘅咋？你轉到隻特別嘅邊嚟了。對，啊那我話就冇聲啊！你娃娃你冇開麥。你娃娃係 connection sometimes 啊，is 同埋嗰度。我對嚟啦，boy，一對嚟啦，你喺 Bangkok 嚇。我聽到。啊，我。我每日就按照你嘅 time 是寫7點 AM 嘅。你是看 time zone， 看 time zone。我話你唔會亂嘅，看伊個亂嘅 time zone 啊，伊個 display 是 display US 嘅 time 哦。US 嘅 time 啊。特別冇寫。Hello。嗱，我就是看到7點早起，然後按照到底是幾時？特別寫 CST 嘛，我明明特別我特別咩讓不要看 CST 數，所以我看 Malaysian 嘅 time 係咪到？我 Malaysian 嘅 time 我特別講。下來跳舞哦。CST 是 Central Standard Time 嘛。是人啊。我第一件事講到這裡國家直接話點聲，你數別使成咁啊來是嗌咧，講到上點聲幾年，我幾件咧。伊唔是話，伊個唔是，每個話個唔是講人哋嚟寫邊嘅，伊是看話 as the time zone 嘅咋。嚇，你是上咗班我 Kansas。Anyway， OK，嚟講到啲 budget airline， 如果話咧講下咧，價錢 budget airline 是係咪特定 ？budget airline 啊，我哋咪是啲佢咯，AA 嘟，AA 嘟有冇 ？Hello， 我哋有佢呢個，我個有佢呢 Jet 嘟แล้วlast time 咪大個嘟，當然冇啊咩，冇了，大個嘟是 Malaysia Airline budget 嚇。冇啊，冇啦，新加坡嘅。哦，新加坡唔是少誒。冇，大個一變咗 Scoot 去啊。哦，大個變咗 Scoot 去啊，Scoot 去了。I 嘟變 Scoot 咧。แล้วอันนี้咯。你幾年係咯？แล้ว我每當我問嘅時講，你係打鼾啊？你要緊接或者 airline 物件，你係打鼾嘅物件，跟未打鼾嘅物件。就係講你咁晚買聲是到一位了，或者 airline 是咁晚 season 係咩物件？我咁晚 season luggage 咯。買嘢 luggage。我怪學嘅，路都就要學，但係。佢就是借 budget airline 是去佢都 maybe 本是你款呀，所以我是嘅係 luggage 咯。哦，所以你買 check in luggage 啊？唔好買 check in luggage 嘛。是買好 luggage，轉嘢是要俾咯。哦，冇話。我是冇俾物件嘅。你去食呢？我去食呢，我冇去買物。你買物件冇實行呢嚇？我冇買壽星嘅啦。你買壽星啊？你買何一個人？但你未記買何你人啊？我咧看到那時咧，佢講到第一好就是佢咧面上，如果話你買 seat 哦嚇，
俾舊衣。哇！特別看情形咯，真正好啊是，真正好啊是，啊無就是有 extra 嘅類，若是有吼，咪去買一蝕咯。แล้ว若是講，佢暫時買飛機單，แล้ว even 愛去若是呢本佢哋類啥講較晏淡薄呢，就無買咯。你知唔知講你買你後尾是定是就隻煙，你咪等下換個隻煙。啊咗咧？嚇？我咪講人定學你隻煙嘅時候，online 隻煙時候你隻煙你冇好去試性。有你客換 last，有時咧，你 last 後尾隻咩？是的啦，伊學飛機 normal 嘅 sit 滿成㗎了嘛，你都存喺你 sit 嗰啲咪學 sit 咯，你咪吞隻煙學 sit 咯。冇理由嘅啦。是呢？是咩？嚇！哦，我哋講係 tactic 嘅啊。啊，我同你講，阿蕉咪換下來講。個俾看你有點點背背機無？哦，伊在路，哦，伊在是路啦。因為你database 你哋咁樣背嚟講嚇，伊就靠你較好嘅背嘅，我丟佢幾刀咧。哦，原來是安尼款。哦，我知，我會記得有一道嘅時候，伊delay 都知哦。然後 because 伊是放假日子嘛，所以伊 delay 飛機 from Penang 去 KL 嘅，because 伊愛參international flight 嘅架，冇唔是 ，because 伊嘅人上濟啊，乘客上濟咧，伊換 Asia X 較大頂嘅。哦，所以伊為你換較大頂嘅吼，伊互我人伊成日講我人有定定背嘅咧吼，伊會安排我人坐迄個我坐迄個有 extra。係你係咩嘢咯？硬地舊嘢啊 hot sit 哈，頭一擺。哦，一個有嗬，就那是講你嘅飛機是9點嘅飛機啦，唔係9點啦，所以那是講你早到 airport 啦，好似都早到 airport，maybe 你5點幾6點都到 airport 咧嗬，然後in between 個有飛機嗬，你會使行去到得，你講我買9點嘅飛機，你會使 check in 好啊，較早嘅飛機啊，一樣會做好你嘅 budget airline。是咩？有你看到咩？伊人世界的款，若是有位，伊世界的款，因為 budget airline 伊人條條不較濟人甲伊個飛機會退，所以because 因為逐擺伊人飛時，伊人知有幾若人3、4人啦，若是無來嘅無夠嘅，所以伊人逐擺 overbook，特別若是伊人。無安尼好去呢，人來呢，伊人特別 offload，伊人特別叫你等較晏嘅飛機啦，人互人送你coupon啦、voucher 啦、水啦、是食啦，送你食。啊，有安尼講嘅，伊人特別做安尼款嘅工作嘅。Because 我朋友這是寫飛機 booking 嘅 software 嘛，你講特隻飛機 overbook 嘅，本是 oversold。嚇，因為特擺 overbook 嘅，所以你若是坐別個飛機呢，伊人個歡喜咯。你成日講哦，我準備超級我又咪是 free up 啲 seat 咯。係咯，有隻歡喜就 welcome 你嚇。所以按照唔使而家 counter 了。你講你有較早嘅 flight，你會使隨好你愛第早嘅 flight 咯，伊會 get 會監你嘅。伊若是有位啦，伊若是無位就袂做好你了啦。伊較早嘅 flight 就袂有位啦。那無位嘛，好多自己卡住。位爸爸自己卡嗰個啊。卡過。Penang Singapore。但你坐阿妹，會唔會愛對新加坡嘅飛機啊？你特別較早去嘅。哦，overbook 嘅啊，唔是你 luggage 冇得係人俾到曬，俾下咪咁樣，哎呦！哦，對啊！個係個問題。誒，特別你較早去，你安怎會隻？你再講你幾時通去飛機咩？冇，伊愛 call for boarding 嘅時都咪咩撞嘅頭正位。你定見啊，翻嚟。
tapi wa ben budget airline 就咩特擺咪是 NA 啲英國當你 budget airline 是 EasyJet 啦，真斜人斜 EasyJet，睇 EasyJet 你買飛機掉了，伊人荷魯你舊年嘅號頭，特別頂擺是你買飛機掉嘅是一部荷魯舊年嘅號頭，แล้ว一個買荷魯聽一飛機嘅妹，一個買講荷魯聽飛機嘅妹，單舊價就半點鐘被背啊，被背嗰時，伊人講荷魯聽，所以卡了人撞啦，成個小嘅咧撞，被彈伊人嘅舊年，แล้ว個嘅係咪？你就知啦，你人就講了，你若是要 check in 啦，跟住你就嘅係旅嘛，所以人講了嘅 hand luggage 咧 ，hand luggage 就你就會使收啲電瓶，還是會得，但是未收電瓶未收會得，你就要 check in 了，所以人要裝入去飛機頭先有位去收伊人嘅 bag，若是無位呢，人就係旅了。我第一件落行就是安尼款。變咗超物件，我哋見。冇特別問題是講 ，I mean， 安尼款嘅情形是個南巴隻 airline 嘅咩？平時嘅 airline 叫排隊啦，是個咧人訂就排嘅。你諗冇做你可能叫 seat 啊嘛，呢個叫 seat 嘛，你知唔知人哋正？你成日是講，冇啊，成個 Asia 咪是有 seat 嘅。我依家荷魯嘅舊年。號頭伊人荷魯嘅啊，頭先荷魯。啊，我人海，我人有海，都有海。tapi overhead compartment 你都未買過，伊是3 by 3嘛，3 by 3了你頭頂下，根本都未係3人嘅，迄個18寸嘅luggage3隻落去，都塞落去後尾就免動了咋。伊班機嘅 airline 個唔是蝦米問題，你知無？伊唔是 airline 嘅事，是伊人借病。班機 airline 嘅事啊，and 你看你人啊，伊人真係偷拍笑嘅啊，你知無？伊人講你聽，你嘅 hand luggage 就變安尼大、安尼寬、安尼寬，你特別伊人夾一大嘅 bag 你入去啊，天嘅，冇，伊唔是有一個 size limit 嘅咩？啊，特別伊人無插嘅啊，伊人無插嘅。啊，我當然聽，我嘅穿，我聽，我咁咪買背，我咁咪學，咁咪撩啊！你看一隻謝工啊，John， 被超會啦，佢被超 handbag 啦。係啦，嗰隻超會，嗰隻等住啲隨款，呢啲硬鋼會或其實嘅隻 check in，呢時啊，特別就係呢時，係咩嘅？但係呢時特別當今嘛，本是有隻謝。airline 啦 ，even though 伊唔是 budget airline， 特別伊嘅飛機本是較細頂嘅嘛是有，咱嘛是個咧人安尼款做本，是真啦，你是講特別我就是安尼款，我較就是 back luggage 呢，你就是講唔是 budget airline，maybe 要 include 你 luggage 啫嘛，你 include 你咪是買硬嘅字咯掉，所以我咪是暑假，我是冇暑假字，我特別我是。就是講我是 travel 嘅時，我較濟時，但是我做工呢，我一名呢，我就 back 一個 back 呢。你講兩邊我係就，你係你 back 就係一落到啲位 seat 嘅頭前嘅。然後我就是看咯，我看有人有位，但是我 back 就係然後往時樣嘅 luggage 啊，樣係你差唔多紮咧呀，要淡薄胖，我每四入嘅。所以我是 travel 時我暑假，我去行時，我較濟是暑假。一卡 back， 還是 no 卡，還是 international， 我就一卡較細卡嘅。我 actually 我 always consolidate 做一卡嘢，做一卡了，然後我變做我無插我in 嗰啲 overhead compartment， 我冇關係，我係卡頭整嘅死去。你我就咪見人攞起個人超物件，就我超物件我是輸嘅，你知冇？硬解超啦，殺掉一 back 啦。呢個 image 我哋嚟協助啊，朋友啲話講，你安尼滾，個安尼大隻，用呢殺掉一 back 邊超啊！我講到是特別，我是人隻超我就係呢啊，我就是多鐵走嘅就，我有一道是。我就係200啊，200咧。I need to push me aside, I'll bitch slap you.
了啊 ，Get the hell out of my way！ 好啦，好。我跟你講，我冇，我就是第一套去會，然後我是一樣 upgrade， 我係第一條upgrade， 我是 business class 的。然後我咪是想歡喜咯，我咪是冇插咯，我講 OK， 我 business class， 我嗰陣定期嘛，我就咩個人知，我就想歡喜咯。然後我就坐到啲後尾，等啦，一頭頂就只咧 transit 嘅人啊，因日就你 transit 嘅 pass 嘅人咋。然後我唔知係咪 Asian 嘅 country 啦，我唔知我冇聽講，我唔知是台灣還是係咪國嘅，我唔知啦，國嘅我唔知。然後我依兩隻報告。start boarding 嘅 first class 嘅，因就成期錢嘅咋。แล้ว first class business class 就 board 咯。因為我講，哎呀，死我都未去嘛，我就看樣錢啊，我就買去啊。แล้ว呢度塔掉人嘅了，所以就未過。我講哎呀，唔要緊啊，我 anyway 就 upgrade 我就真歡喜。我講到尾等人去嘅了，我就去啦。แล้ว because 依人 upgrade 我嘅人啊，同埋 ticketing 嘅 office 嗰啲 ticketing 嘅嘢啊，都是上架。唔是ticketing 嘅，就係你 gate 入邊嘅 counter 嘅嘢，counter staff 啦嚇。upgrade 我啊嘛，所以一載我後，一直頭到啲後尾啊，佢一隻手後殺嘅你後整傳説人開一坑嘅後，一拖我出去。哇！一陣間開 VIP 啊！哇！這人是住在香港嘅明星是冇啊？下面係你冇超嘅。去簽名人嘅，去簽名人嘅 boarding pass。我就是買去跟人搶，就是我就冇時間 make a scene 嘅咋。咁我就 already 買成個講成個出啊嘛。一個開嗨八開笑緊啦人走，咁樣開緊啦拖我見見，哇！我梗冇變，咁樣頭啊咁樣夾去，我就成個表見到就 upgrade 嘛，話起淡薄表片掉，啲嘢頭啊！你啊，你冇超，我冇啊，我到時一人就上咗我了啊，我驚佢哋頭毛沙我，嗰就是嗱咧話講佢哋 budget 冇好，but actually 嗬，嗰一個國家冇好嘅嗬，就是伊個 passenger 有三支手，第三支手偷摕物件。flight budget airline 就冇下面談偷摕誒。冇啊，有啊，英國中我背時嗬，我一個 backpack 哦，我博放啲舊衣下卡位咯，了，真冇，咱真個身嘅嘛，咱卡搭條冇是立條嘅線，你看咱嘅 handle 位啊，了，我按照坐了 ，after 2 hours 先嗬，按照我 back 一定能走去頭整，係家己會行來喎。特別啊講，有結果安怎咧？你安怎錄嚟的喲？冇啦，丟到啲過嚟啦，係呢度正而家啦。你碌佢借咧，下你 back 係佢隻搖隻，佢隻丟過嚟啦。好簡單都冇酷啲。你全部嘅頭點好啲頭住咧？嚇有啦，而且你不真啊，這 happen 過有 news 去有人拉嘅就，人家起來開物件啦嚇，咧家看到他立嘅 bag 啊，係啲手度中出去啊嚇，去咬你物件咯，點咩？死咯，揾你啊！我時間係我拉嘅時候啲位卡頭整唔得，是講 long distance can call 啦 ，long distance。嚇 long distance，我係4點鐘、5點鐘啊，下半會掉誒，較濟是到落嘅 route 啦，中國嘅 route。你人有成間是，我同你講起這個啊，嗬，日日嘅事啊，我過伊嘅 security 啊，嗬，我係 notebook 啊，可能寄去啊。有 computer 啊？我係 notebook 咯 ，because I 過 security 嘛，然後好彩中國咯，就是去哈爾濱嘛，日日嘅事，June 啊是6月嘅事，然後去嗬，然後我過伊 security，然後
嘛 scan 嘅咧物件咯，然後我 scan 出來咧嗬，然後我係除我 notebook 嘅時候冇地氣喎。哦，頭整成氣然後冇地氣咧嗬，然後個表件一撈落來嘅係一粒 notebook 啦嗬，是完全教我無相嘅。對啦。我都夾唔到咧，無理由都唔知嘛。我 notebook 比你嘅較大咧，都知喎。and then 我係是。那伊是夾無相列，唔適合是夾無去啦。伊有別人嘅 notebook。伊夾無相列，特別問題是講吼，你夾錯了，你應該會知嘅。Because 我嘅 notebook 比你較大粒嘛，and then 你嘅 notebook 個安尼細哦，แล้ว個安尼舊嘅喎，無理由你家己夾知嘅。upgrade 了就，是講 scan 過啊 ，upgrade 去啊，enlarge 啊，啲 Excel 做起，一直得奇怪嘅，伊嘅借口是真奇怪嘅，你夾錯啦，你特別吼，伊唔是係到 back，你知喎，你伊是夾到手嘅位，你知喎，伊夾到手嘅位，伊就無 back，I mean 講伊就無 hand luggage 無蝦米。伊是夾一個 handbag 查某來嘅 ，in the end 係有迄個 security 有去找伊，了之後我看伊是夾條 handbag 啊，了個表，伊嘅 notebook 是到手嘅位，了吼迄個 security 是有嫌疑伊咯，有叫伊坐咯，嚇？because 就作地啦嘛，你會 not 不緊，你嘢咧都唔識咩？毛菇，頂到你先就成日看呐。哦，你看你嚇 ，OK 明白，水啦，你講乜嘢？後尾掠掉啊？嗱，你看到？好彩，當時有當時無呢？冇好彩 ，hello， 聽到。然後才是伊人 China 當今嘛真正 advance 嘛，所以達個人啦吼，你過伊 security 要甲你翕小影嘅，你知喎。哦。and then 吼，伊本有 record 起來，你是到一個飛機，然後你到一個 gate 嘅，你知喎。so 我迄陣時我就緊張嘛，所以伊講啊，不要緊你等者，所以伊人就慢慢就去找啊，就哦，你頭前嘅迄一個是一個查某來嘅，所以伊人個會 check 到伊到一個 gate 嘅喎。冇了。啊，咧伊人一頭去迄個 gate 迄邊下隻咩就找到啦。哦，安尼好啊 ，at least 伊個會去找到。Hello， power bank 都有數啊，比如話你無計人講 power bank。power bank 咪是條長鋼咯。你是 budget 啊 ？power bank 是近嘅喎。中國嘅嘛，今日唔知就隻招呢，要去中國唔使嘅嘅。冇，冇話估聽到，你看。冇。伊講咧嚇，伊頭一句有聲咧。我知。Hello 嚇 ，label。係咪？Cable label，伊係再講，你這粒 power bank 是假掉有借是10,000 mAh，還是20,000？你冇做，你 power bank 有冇寫係咪？有 indicate 有寫到迄邊嘅啊，แล้วก็有伊個 point 位啊，愛有 cover 冚掉。哎呦，我買背中國咯，即是近了還是近中國呢？中國，我買背中國啊呢。I mean, what to become prepared? 我咪 Hello， 去中國就become prepare 咯，該減呢。我去 OK，你講到啲 budget airline。 The moment 啦，嚇，冇 ，sorry，我講淡薄 ，the moment 啦，嗬，你接伊 departure 嘅好啦，嗬，伊就 already 成 security check 你啊，你知喎。嚇，伊夾一條紙嚟。話你白咧，可能即話有毒，迄是 drug 嚟，drug 嚟，唔是毒啊。即係我諗知咪是有，伊是個咧去 scan 看有gunpowder嘅，嚇 gunpowder 啊 ，drug 啊。The moment 你接 departure 的喲。你講係一 can 啊，我看嘢，但是
就頭燒就一 drug 嘅，我呢邊數。係咯，你講 VV 爸爸喺邊啊？我看下。白雲線啊，白雲線嚟嘅，安尼三。冇，咁樣 the moment 你接 departure，每年嗬，it already scan 咗都滯哦。誒，你 OK，我問啦，你到底接班即係飛機，你咁晚，你講咁晚啊，了開是到幾格咧？一隻咯，Asia 嘅 food actually 是 quite OK 喎。啊，頭先我冇講到，誒，特別啊，就講香港講 Asia 到底夏威夷飛去日本嘅啊，伊 food 就 limited 嚟講。哦，是啊。嗯。online 啦，都 online 買啦。啊，就是我講唔是 online 買，我頂到是我 online 買食不了啊，咁濟呢。我咪是伊 online 買是個較便宜嘛，แล้ว我成講我是去沙巴嘛，到底 KL 是去沙巴嘛是貴，飛機就是點樣啊？3點鐘嘅4點鐘，3點鐘啊，no 點鐘啊，2點鐘，แล้ว我咪是講 OK 早起冇餐食 breakfast， 我咪是 order food 咯，แล้ว我是 order nasi lemak 啦。biryani 係咩物件？แล้ว我爸我媽我雞同我食未了啊！我人，就都，一人一份嘅。我係食咩幾多份嘅嘛？一份。你講咩？冇估。但係你講定格哦，誒我有日有 try 過，真係哦，人揸定格去飛機那邊食飯，真係哦。你話拗？你真係搞笑啊！嚇一比真係，哇！梗係重多個重腦。你做你拗就得咯，你拗就得。咩話？以前我頭先個見你㗎，我啲後邊你冇記一隻碗盞一陣嚟拗。冇，你 cabin crew 行嚟行去冇冇插伊。哦，一朝佢嘢定格，哇！我講你講會蝕氣啊！你使借把隻嚟無好，本是一點就即係伊唔使砸家己個靠 outside food 入嚟。其實大媽人講是咩？但 Asia 冇嘅嘛。我聽到最貴係啲人唔使食啲 cracker 啊，豆腐啊，上面放啲米哇咯。我直頭起手叫佢控制下咩樣啊？特別啊，我都坐飛機啊，是食啊，好食喎，杯麵。你係講食杯麵啊，特別好食喎，係咩？飛機嘅方面咧，冇啊，冇是媽咪啊，嗰是 super 嘅 brand 嚟啊。我知啦，特別 formula 做可以，做係較鹹嘅，人去 high altitude 時，人嘅 taste bud 會 taste 到只是。啦，有人 try 過蝦米carpet 啦，你看啲物件哦。咩 carpet？ red carpet 啊。red carpet 是 budget airline 嘅 red carpet 啊？嚇。安怎講話 ？Air 嘅咯。頭前你飛機啦。哦，你是講你成個 inaugural flight 時候？唔是。哦。Not me first。都 means 係都人家了人去，嗰隻飛機是成個都 first class 啊 business class 都成機嘅嘛。所以咪是換 treatment 咯 ，first row、second row、13、14。哦。冇，真係冇 red carpet 嘅意思是成，你 check in 本嚟係路成。哦，成個 priority 啦，你 priority 啦。priority，and then 你會使經 receipt 啦，咧你會使 order food 啦，咧個有個了。按照別人咯 ，subscription 你好，呢是你知道你好。好啦 ，every Friday。冇俾啦。哦，所以你俾咧，你使，你俾飛機時就睇俾 seat 咧，咩？這個是啥啊？就 add on 啊，就咁樣包落去咯。哦，會使看下哦，班機哦。冇班機。business class。冇班機啊！冇班機。仲有講budget airline係物件，加了參幫細咗，唔知有冇本條河路嘢就掉啦。你講 OK，你睇過嘅，你俾嘅較濟嘅啦，可能就俾嘅韓國
一條嘅落嘅，你就問咗下。只姐嘅只行嘅去行嘅，講唔得住冇得，冇到買又唔講嘅你看。你在John 啊，你在 budget airline 啊，你尋擺你會使考慮啊，變做你邊啊會位不能借。對，嚇，考慮嚟咧。嚇，誒考慮。我白冇 sorry， 講嘅一答。你俾你試咯。啊，冇，伊唔是隨，就伊唔是隨講買迄個 seat，伊是講你 reserve 迄個 seat。哦，特別伊唔是隨。誒，啊。誒，有啊。專門有。是咩？安怎做？你成日考慮嚟了。考慮到會了。你三 seat 啦，你俾啥貴做，你個記者嘅了嘛？誒，你肯定是人別人會來介紹，我講我考慮咧，安怎改變？哦，小明星咯，佢係小明星咯。你在借誒，佢接有人啊，成日叮當啊。其實啊，飛機隻背啊，較快走去你中嘅位置啦。嚇，對，是咧，是因就話咗誒，對關。我就是講 actually 我唔知啊 ，budget airline 唔是驚伊 airline，budget airline 是驚伊借人。對，別別人真濟。我頭先驚，我真驚啊！我頭想講，誒，若是講 budget airline 嗬，你係想要做咩 recover 啊？咩啊？好，你學較濟淡薄啦，然後 maybe still 個較便宜佢啦，講背 business class 啊，背 first class 嘛。特別去到我們是驚咯，去先去特別背 share 背機，我們是上一點嘅人嘅了嘛。冇誒，所以有一個 seat 叫 flat bed。嚇！flat bed 是屬於 premium seat 嚟嘅，即個頭前嘅，不是幾哪張㗎，6張8張嚇年嘅。嚇！你就是參你 recover。你就是 recover 咯嚇。哦，你價錢是成個百里 airline business class 價錢。較貴咯，伊較貴 maybe 加200塊，加300塊，嚇咯，唔是 on the way 你 flat。我嘛是有 business class 嘅。Wait, let's say 講你 compare 個 Singapore Airlines 嘅 business class 跟 Asia business class，冇可能 Asia business class 較貴嘅 Singapore Airlines。哦，冇可能，冇可能，冇可能。伊是 consider budget 嘅 business class。或者 business class 嘅價格，我知就係行政價格。OK， 我講，我就講，我話新加坡飛去 Osaka， 我學700塊，我就business class 咯 ，stud 嘅 business class。哦 ，stud 嘅。所以個價錢咧是 equal to 平時你坐 full flight 嘅full，I mean full business 嘅full service 嘅 economy class 嘅 ticket 啦咯。一半。冇上價錢。哦，上價錢，哦。特別你廿你價錢你使坐 stud 嘅 business class 咯。business class OK 哦。OK 啊，明白。哦，個 luggage man 會。你看我會使啊，會使啊！你看特別你寫參人個集喎。冇啊，伊頭前冇。幾嚟蝕本嘢嚇，一般幾哪嚟蝕嘢？我梗係鬥就咯，我100幣喎。我梗係鬥就咯，叫世界真係好嘅人嘅咧。我頂佢節落雨咪算，但是我好嘅，是講個時候借我上我一隻嘅。確我確估啦。呢個section 是你考慮啦，你使自家店嘅會唔見啦。哦 ，quiet zone。佢哋叫 quiet zone。未歹本啊，嗱是講我褪河，แล้วscoot 有啊，แล้วA scoot X 有 flat bed，有 quiet zone，有 normal EY，本是上。quiet zone 就是上假如大擺坐你 premium EY 看咯。哦，特別這個啊，這個我對是個料是 premium 啊。個料幾隻飛機 premium EY，但係個幾隻飛機未收見啊。哦，這都唔知啊，這個看你一隻 SQ 嘅 policy 咯。But usually 有見啊 infant 嘅較濟本是 first row 咯。我係細線嘅飛機啊，直到3個空嘅啊。三個4粒 engine， 2粒 engine 呢？4粒。LRU long range，係咪 ultra long range？冇啊，三個空是4粒嚟嘛？按照講2粒呀你 left to right to 嘛？冇3個空你隻看。是咩 ？A350 4粒 engine 點嘛？或者2粒人啦。
資料 A350 或者 A350 900啦。嚇，要這是啦，topic 啦呀。嚇？佢 off air 背。嘢講嘢，攞叻㗎啦，阿毛毛哥。嚇攞了呢咩？三個空格啦，攞叻呢。你當件事了咧呀？啊，唔個，我是會講差唔多未了，做咩事？冇啊 ，because 我頭先斷掉啊。哦，冇，嗰個，誒，我以為我攞人再 join 下，同埋 link。咪做 email 會咯。啊，咗個嘢啊！白人，同埋未必係白人是，同埋冇你香港是，你我知咩事？你俾 economy，你俾你 budget 誒。我會 update 啦，我知咗啦，我等陣佢 update 啦。但係我每嘢講，我係先呢啊，但係都聽到，都聽到。冇啦，這個是 last topic 啦呀。冇個這個照鬼啊，照鬼啊，個這個。Okay. แล้ว okay then after okay ว่าทำไมต้อง講 okay budget airline อันนั้นก็係借貴喎，嗱是講是借迄個卡 budget 嘅 business class 啊，特別加 okay let's say 講我compare 個 budget business class 加些 SQ business class 係咪咪叫清差咧？你冇 lounge 啊？嚇？哦，哎呀，講我聽下清差咩咪叫？我看看。No， 你講嘅 lounge 是係咪？是講到 airport 有 lounge 啊？actually 我冇 airport 嘅 lounge，我冇要緊嘅，因為我 priority pass 所以我係使 keep 嘅 lounge。我到飛機我特別一位特別較 comfortable， 我係使睇落去困。當然老我冇想嗰陣喎，點解少年時真係我知有埋困，當然未啦。依家飛機呢，我就困嘅。當機咩？當機咯。一頭困咧落，啊！但你咩啊？你這你就食困咧嘛，你落嚟就死得哦，搞。哇！你好啦，你看你困。OK， 我冇講啊，哇！你夠困咯，你講咯。係啦，那個後面阿招，你甲我講下，你去這裡 business class 是 compare 甲平常時 full service 嘅 airline 誒 business class 有蝦米嘅清差？有啲有啊，你 seat 是好啦，seat 是 seat 啊嘛，就冇講 seat 就冇講清差就謝咗。冇酒啉咯，冇酒啉我冇插，我冇啉酒嘅嘛，所以我要緊是 seat comfortable， 我係睇到佢困嘅。冇一 seat 不是 2 by 2了，一 cut 掉一個嘢啊 ，instead of 3 by 3，一邊2 by 2。注多一個 flat seat 啊，哦 flat bed 啊，貴咯特別。特別你很謝你享受啊！特別免啊，你都冇謝享受，你謝徛掉嘛困，所以咪免咯。我未喎，你看我，但是講羅少啦，你看。成架 flat bed 嚟講，特別 flat bed 唔是講嘅了有嘅 X 嘅有呢。啊 ，X 嘅有 ，domestic 冇啊。X 就背去中國。Not only domestic 呢，咋 international 都冇本啊。件呢嘅啦，冇啦。More than 5 hours 嘅冇啦。香港是4 hours 冇啦。你做咩 air 嘟呀 ？air 嘟呀？air 嘟台灣有咯。哦。較遠。แล้วเรื่องตอนที่เป็นยังไงเบตัวที่เบสตูดไอตัวอ่ะ有啊。Student 大禮拜二 offer 7點到2點早起。แล้วสตู有อีก冇即係阿招講去 Osaka 是要坐嘛 business class。你時間唯一一刀呢咯，貴後就冇咧。冇啦，你坐一刀唯一一刀。貴哦，要 upgrade 路啊。冇啦，我買時差唔多600幾塊咯，相等於。你坐新幣呀？到新加坡去Osaka特別賺。誒，你600是 return fare 還是 single fare？return。哦，12。清白啦，你知喲。你坐真正嘅 business class。
那呗。咪講 business class 啦，lu even tapi lu按照去 B 噶真正嘅 business class。tapi hả tapi I mean 講 budget airline 嘅 business class 嘛唔是好了嘅，其他路。我冇插咯，是看你有見係咪物件咯？我有見是 sit 跨，我係睇 flat 困嘅咯。你有伊，但是講只嚟講，我自己學了，我不看伊計錢咗啦。但是講有尖頭陪單咯，人家是有啊，是你自己。你接 budget airline 都尖頭陪單就學女嘅嘛。招要學 comfort 嘅，你是叫 comfort set 嚇要學。哦，comfort。都只後尾冇嘅喎，你俾俾。啊，只後尾愛係女嘅掉。啊，背單條尾啊！啊 ，my god，我唔係食過。你邊超嚇你超邊啊？你唔制嘅咩？我唔係食過。愛古啤。係超 KV 都成個 commercial airline 之前入邊 Robert 拖出來入邊個 bad 吞牙好似裝啊，冇啊，隻架機啊，主力佢咯啊，主力佢咯算。冇啊，大郎啊。你姐夫 service 你其他你都話佢嚟坑噶咯，頭睇個了。都好笑啊！係啦，喺你 bad 都頭牙嘅了去啊。你講你冇啊咯。掉本啊嗬，然後特別我講聽我去，我坐你啊，我落山堆嘅時候，我大劇底啊，我就去站板嗬，即係出來呢。樣誒，空姐自己啊，寫切嘅了，你係個字嘅，你就問咗係三格去，然後你就唔知唔知格去，快超哦！你我去是咩？我去我咪是看到一個一個站板嚇，有人接，然後我咪是等咯，等你人就出來時，我被去時我就看到一個空姐慢慢接去啊啦。因為只企嘅頭整嘅時係，我幾好時一夾出嚟，一個咧一切可以一定面先入面打嘅了係啊。樣嘅講啦。係咪 class business class 呀？嚇？你講咩？你講咩 ？business class 嘅one啊。哦，last time 我是做 business class 啊，特別我唔使講。特別因為平常時咪是有嘅，normal 嘅 class 冇可能講可以就問你嗱三片嘛。意外較久啦，意外較無安尼做。哦，即係意外較無安尼做。一樣啦。係我講聽知道我坐呢，我是坐我內 section 內 class business class 內 section 啊。頭前呢就直接飛機是到邊呢樣就係有非常時啦。你一擺你對來本是坐 business class 啊？你找下掉哇！他們 from US 對來 business class 啊？咁你等啊嗬。我 actually 會使坐，我是讀我 point 嘅時我睇哇，所以我坐 business class 我79塊呢，來回個到新加坡。90千。actually 係講我就是只條河路嚟講啊，我係當時有個情事。仲有啦會叫，仲有啦會叫，咱是講英國中嘅 point 唔正斜咩？咱是愛叫印度啲啦。英國嘛啲哦。嚇掉。แล้ว你覺得走去啊？因為我去下我原來 section 呢，呢隻刀柄一間，唔知是嗰邊是幾條絲啊？唔知四座啊，是五座是四座，五座啦，五番第4、5、24頭整嘅字是，你正手柄，等我去看啫。正手柄係一個另外一隻，所以我係頭整一間 hopefully 較掂咯。哦，我去識 guru 去看。佢令到廿 point 話咧，個學到部係咪好嘅 business class 咯？係啊，我可能哦，嗬。但係 business class 嘅 upgrade 都係 first class 嘅。特別冇 first class 我係背機 non class 嘅，咁 premium 咪講。OK，我就是背梅浪咯。特別我係 because 我是嘅，我唔是嘅。我唔是嘅 upgrade， 我係 point 嚟 upgrade， 我係 point 嚟俾嘅咋。哦，有 redeem 啦。我 redeem 我係 point 嚟 redeem fully 啦，我冇想講又嚟 upgrade 嘅啦。要睇經會啊未？經啊啦，我俾部機當係是睇經啊。要經嘅會是較好嘅，還是較背嘅？我睇經就
伊無位呢是伊頭前有幾座頭頭整嘅 section 嚇啊頭前 section 無限勁 block 嘅你樣唔是講無是講要 block 嘅嚟呢。哈 so grey 特別我腳驚講一頭前嘅嚇，可能拄着囡仔咧，邊啊囡仔，特別我無邊啊啦，我一人，so 特別頭前咧，我去看咯，白日就是講伊 before 我 check in 嘅時候，或者 around 我 check in 嗰陣時，就是要 open up 嚟講，我咪是去經咯。特別我就是想講，我唔是係特別，我唔是 upgrade，所以 maybe 伊無成個 downgrade 我就無 flag 我。兩隻衰嘅囡仔咪，古早我本是安尼款嘅啫。屌你個叫！你個佢有了無法了，即激線係你有。囡仔嘅 parents 就有陣時是未做半行樣，成日落嗰時隻掉考樣，隻掉考，我係誤會一本考嚇。少咗職啊！特別買落。係你 whisky 啫。OK， 我 try 不知。注意到啦。喲 ，OK， 啦，少打啦。OK， แล้ว我講未看你 sit 喎，哎呀，毛菇都未看到，我都看未。咪 sit 咕嚕㗎，你講咗出嚟會較好咧嘛？要 actually 係你 sit 嘅了嗬 ，OK。想嘅啦。哎呀，買這個有見買這個 toilet 嘅，嚇，買這個 toilet 嘅位度，乒乒乓乓，乒乒乓乓 ，galley 位，我看嘅下掉，我有一個。Actually 頭前嘅 sit 條，我是較係迄個 bulkhead，because 伊 bulkhead 誒頭前無人嘛，所以你卡係穿卡，你即係有個 sit 樣是啥一格，互你卡拖一件嘅嘛對。有陣時你bulkhead頭前就是toilet了喎。都是，伊唔是我係看到是 bulkhead 是邊樣咋，伊唔是頭前，伊邊樣是 galley 咋。哦，伊是一半一格。你冇掹這個 galley 嘅位啊，出接就。出接就分開啦。一亂。哎呀，你 business class 你卡夠長呀啦，John。你 leg room 夠大咧，你免去看到嘅啦。please。係啦。伊就是講 flat，特別伊卡無通開較闊，無通剛。唔要緊啊，我無插，我唔是嫌，我是講，因為唔是在出本做名稱去咧咩？哦 ，OK， 我可能看我嘅 flat 啊。我 share 個 screen，我都講嘅 sit 啦，以後肯定，我冇看到邊啲學嘅咧，嗱是講你是有做嚟講啊，直接背記 SQ 啊，你話嚟隨話就講我啫，當佢哋未，我哋直接view map，所以佢哋依個 sit 嚇，依個會嘛，對我是直接12號 A， 未派嘛嗬？知唔啊？頭前熱妹就整咯。我都自己對呢。我自己對呢，自己對嘅冚啊。我到正接飛機嘛，แล้ว是地我俾11號嘅，本地11號冇彈嘛，我哋。แล้ว即12號 A 咯。แล้ว我到這 Windows sit 啊，你。嚇 Windows sit，because 我唔係自己人嘅，特別。嗰看即個 sit 一部較好嘅就是咩啊？伊個 premium economy 嚇，後尾嗰個是 premium economy 啦。伊後尾落地 premium economy 是 single seat 嘅 premium economy 咋。但我指教我做成對嘛，我 book 好我指一條41。所以我能包頭前包後尾咯，一直後尾我頭前佢做我包個了去。所以做這 C41C，because 伊 curve 數啊，所以變做一邊係內 C， 一係直 C。一正邊一個只字，只字。我開始係想話這個，你知？嗱，我嘅笑呢？你講又好嚇。我做邊比賽我學你啫。我哋舉起來嗬，我嘅笑話啊嘛。我困嘅時啊，我看戲時咪是等入尾困坐咯，你入去多。我做冇坐白白咧。Because business class 係貴，我用。真by air loss 是比賽嘅啦。係啦。air loss 是比賽。我而家講係咪數了
飛機搭出有蝦米事啦嚇了，伊唔知人，嚇伊唔知誒，即個人即蝦米名來，誒對 manifest 個無代理嚟講，哦死解了啊，你明白哦嚇？啊，明白。特別嗬，哎呀唔知咯，那是舊時嘅看，特別你睇伊即 premium 講你未擺了誒，未擺了。然後伊個家己一人哦，家己一 seat 你知哦，免甲人邊啊 share 喎。ASQ 嘅即個伊較會交易，嚇 ？SQ 係咩？伊交易會較單張嘅。啊，伊個 premium 咪講得咩啊？有較大淡薄。無講大一啦，特別較大啦。好啊 ，actually 我這邊沒人講，因為我真歡喜嘅。我 because 我有 point and claims 就我真有出發啦。last time 是我坐新加坡去唔知幾十年前了誒，一個啊，伊會交易單張嘅咧。啊 ，business 啊？無啊，普通嘅啊。當今無講真大條，我覺得差唔多上 standard 就冇一。我 feel 到你先。喏，就冇一。先你冇 A 咯，我講。點解我坐747嘅時啊？伊個 seat 啊，好似貴，一人換去777嘅時啦。777上下。Of course 啦，你大隻嘅飛機。然後 A380，真係細。嗰時更加呢？係啫，A380冇謝，都就是講一定講到面嚟講。係咯。所以設嘅飛機來啦。講句 last time 係。你講佢咪我聽未到。設嘅設較大嘅。冇得掉誒，頂到誒，because 係舊 design 是較大咧，但係新量做較細。那細嘅咯。要緊啊！我 I think 我會同我都冇講一個係少停差咪冇上，一隻有趁隻爆隻啦，爆隻啦，爆隻，冇少年啦，有你趁成機哦。嗰啲有成機啦，登 left 嘅喎。一百倍啊！你會見啦，當然都就有陣時喺 turn left 然後衰咯，照都諗講 turn left， 我就有啲笑。哦，原來就唔會 turn left 呀。哇，梗 happy 啊！迄人無坐過，有啲是講嘢。turn left 哦。邊我first class 呢？按怎講咧？去樓頂嚇。點解是去樓頂嘅嘢？點解我曾經過有攞 飛機咩？冇啦，去樓頂伊 average 到樓頂咧。當然冇啦，點解？伊攞掉，係有見那本好本啦，會使接聲。啊，對 ，variety fast，variety。是啊，對咯，我當我日嘅見啦。破掉啦！你咁地嚇？免你啦，John，我照錄見會使了。咁地人似嘅嘛？對，特別只上嘅正見啦，就講啦。你就俾另外一位可以個。好啦，50塊咋？你都係應該50塊 for infant 啊。哦，你硬講，你個另你上地幾嘅見啊？揾條50塊。你我唔知啊。你係去 overhead compartment 啫嘛？哎呦，唔知啊，笑啊！我當今你講話先知啊是我俾每個人等較濟人來啊嘛。if 話我先知啊是啊，我拍算要做，我同你講要做這部飛嘛，對，我未รู้到時就。要我等佢要做另外一件事，我要做這 recording session。阿妹9點做今日就早起，一早起去食 breakfast。嚇，去得咯！我啲我等啲插上咗一個位啦，插上咗一個位，意思想go share office 咩就，即係一人做工。
แล้วฮะไอ้สวย係เป็น自己 sponsor 啦，等你傾咗，แล้ว看樣嗌แล้วก็แล้วหลังแล้ว伊樓頂個 hotel 咧，所以咱住個鋪嘅人愛來到 hotel 咧，去樓頂困啊，是落來都會使嘅。4個路，我肯定個 offline 時間咁講，我 because 我冇傾過。哦，我不看被 sponsor 嘛，sponsor 我嚟實打邊做咯，你一個偷成個講 hotel 就冇 discount 啊，有人 book hotel 嚟講啊。但我啲內啲baru start 會 approach 人嚟，我未傾過。所以我是會每人，嗱，先講我有一個錄音啦，แล้ว我個有 dinner 啦，เราไม่做到啲 dinner 一晚，แล้วมา就係錄音喎，還是เราไม่做？未啦，未。你一頭做緊了去啦。咱食 because 啊無 ，because 係在你就你迄陣時，真正啊。啊。So 若是講我做 lunch 去啦，咱食，then lunch 無你做 dinner 啦，6點到8點，แล้ว9點幾就 start 對去你。哦，會使不能有一頂 bus 帶人去。免啦，家己換車啦。對，家己換車。莫卡布咯，有你若是講無車，莫卡布咯。start 了6點半。OK。6點半。你講 idea 較好啦，我睇得一 episode 時，我就是每看咱們想自己做是半鐘腦子。無你一頭了，你半腦子。半線了嘛，一心無去啊！你知喎。我想半腦子，咱佢睇較早時，咱佢使去食 lunch 或者個幫做 extra gathering 嘛。特別我時間講人未 join 呢節節啦。OK 啦，我try 做一節去咯。還是講我拜個做下拜個名咯。拜個。會使。了一頭去接掉去 recording。拜個名是斜鬼。唔知啦，我只講去試啊。January 我看我嚟自頭 January 是 January 咩？明年係真正唔係到 February 啊，大佬 February 去試喎，會使啊？2月8號嚇？嗱2月8 OK 啦，會使啦。比如講伊個 hotel 係較貴啊。你夾嘛計嘅 discount 咯，係啦，佢有 discount 了嘛。了，冇我是講伊係 peak season 嘛。等陣拜個，斜個人開工未？斜個是拜6嚟。哦，斜4人開工未？因為是 take 嘅 extend 咯。你都咁樣少打，你只落就好了。冇可能聽講。係啦。在嘛？有時我點整啊 ？OK，嗱 maybe 讓特別注意收聽我 announce 啲話咧，邊Facebook page 啊嚇。แล้วOK 啦，所以當然暫時是聽到講是會做 dinner 咧，接 OK。啊，冇人當我下邊咯，嚇？唔知我下邊咯。嗱，嚇，我同你講，我琴日係我到嚟呢個我笑話。OK。OK，會使 ，thank you。問對嘅，問 disconnect 嘅話，今次嗰日聽陣時聽這禮拜咧，形成啦嚇，禮拜咧係再見佢，哎呀，啲人講面話地哦，budget 拜拜。你喺度介紹本冇而家就咁樣。嚇！你話啲嚟一下，你話啲嚟一下。YouTube 嘅人係咪對嚟了？對嚟了啊！姐姐是甲你講話是唔是對嚟啊咩？哦，OK，繼續講話，再講話。我甲你講話是會對嚟啊。禮拜 episode 嘅人第一邊啊，看你 miss 嘅 episode，一邊係 subscribe 對 miss 嘅，到禮拜 episode 咯，你就出現嘅 episode 是咁講，你覺得但係你正呢往現場 broadcast live 係同時。OK，拜拜。